พี่ไก่ พี่ไก่ มาเบิ่งอันนี้ค่ะ ใส่ละค่ะ ใส่ ใส่ มาเบิ่งอันนี้ นี่ค่ะ พี่น้อง พี่น้อง เห็นบ่ค่ะ เห็ดปวก เห็ดปวก เบิ่ง เบิ่งอันนี้ค่ะพี่ไก่ ป๊าด พี่น้องเอ้ย พี่น้อง พี่น้อง เบิ่งหน่อยค่ะ เบิ่ง เบิ่งค่ะ ผู้เฒ่าแล้วก็มีค่ะพี่น้อง เบิ่งอีกที เบิ่งค่ะ เบิ่งอันนี้พี่ไก่ ค่ะพี่ค่ะ มา มาพี่น้อง มาเก็บเห็ดนำกันนะคะ มา มาค่ะ บอกง่ายๆ พี่ไก่ ทางในพี่ค่ะ เห็นบ่ สุดยอดเลยค่ะ เดี๋ยวจิ้มกันค่ะ เดี๋ยวจิ้มกัน เบิ่งแน่ล่ะค่ะพี่น้อง สิใหญ่คักใหญ่แน่บัดนี้ เห็นไหม งัดทั้งงัดทั้งงัดทั้งงัด มากับหมู่หน่อยกับแม่นะคะ สุดยอดอลังการค่ะ เบิ่ง เบิ่ง บ่เป็นหยังค่ะ มันปอเนาะ อย่าสั่นค่ะคุณแม่ คุณแม่อย่าสั่นค่ะ โอ้โห หัวกระเด็นกระดอน ใจเย็นค่ะคุณแม่ค่ะ อยู่ข้างถนน รถแล่นไปแล่นมานะ เห็ดกะหลาย รถกะหลายคือว่า อู้ย พี่น้องดีใจค่ะค่ะ หัวมันกะสิปอๆ แน่เนาะ สวยงามอลังการมาก คุณค่ะ ทางผุนดอกใหญ่ๆ ดอกใหญ่ๆ นะคะ สวยงามมาก อ๋อ ป๊าด ดอกซ้ำหุ่มเหมือนกันเนาะ แม่น งามครับ ซ้ำหน้าพี่ไก่เลยค่ะพี่น้อง สวยงาม เอา หมู่เฒ่าๆ กะหลายเด้อค่ะพี่น้อง ทางนี้สิเอาไว้เป็นเจือเนาะ จิ้มเอาดอกจุ่มๆ มันนี่แม่ นี่ เออ ดอกจุ่มๆ งามๆ เว้นนี่มันคือหลาแท้ ตุ๊ปูติปิ ตุ๊ปูติปิ เกิดเนี่ยเกิดมาพร้อมกันเนาะ หมู่หนึ่งกะบานไปแล้ว ข้างล่างได้บ่คะ ป๊าด หมู่นี้มันห้าดอกคุณติ ใหญ่คักใหญ่แน่แท้ ร่วมด้วยช่วยกันค่ะ อุ้ย พี่น้อง มันพอแกงหุ่นเด้อค่ะ ก้อนเดียวพอแกงเนาะ ได้สิไปหลายคักหลายแน่ปะนี่ เบิ่ง เบิ่งครา เบิ่งครา ดอกใหญ่นั่นต้องเป็นของหนู จะเต็มถุงแล้วเนาะ ป๊าด หมู่เดียวเกือบเต็มถุง ฮะ ดอกใหญ่ๆ อันนี้ไฮไลท์เนาะ เบิ่งตะขา ดอกนี้ของพี่ไก่เด้อ ดอกนี้ของหนู ดอกนี้ของหนู ใหญ่คัก เนี่ย ไก่สิเอาดอกนี้ดอกเดียว ไก่เอาดอกนี้ดอกเดียวพอค่ะ พ่นนี่ ป๊าด พี่น้อง พี่น้อง ใหญ่บ่ เห็ดอีหยังสิเป็นใหญ่อุบาทอุบายเด้ เดี๋ยวเบิ่ง เดี๋ยวเบิ่งพี่น้อง ดอกบักใหญ่เลยค่ะพุ่น ป๊าด ภูมิใจนำเสนอบักคัก ใส่ถุงหมู่หน่อย ใส่ถุง งามๆ ค่ะ สามดอกสวยๆ อยู่ใต้ใบไม้หกแท้ สามดอก หากินง่ายเด้ไก่ โตขายของไก่ เอาง่ายๆ เลย ค่ะ นี่ก็เป็นเห็ดที่ว่าไก่ได้ในมื้อนี้นะคะ พี่น้อง 27 สิงหาคมนะคะ 2566 ค่ะ พี่น้องเอ้ย เบิ่งเห็ดไก่พุ่น มีแต่ดอกงามๆ เลยค่ะ ขอบคุณหลายๆ สำหรับการติดตามรับชมค่ะ ฝากกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจให้ไก่นำแน่เด้อค่ะ แล้วพ้อกันใหม่คลิปหน้าค่ะ สวัสดีค่ะ